說出。Kerja apa，師傅？𠊎做麼个事，𠊎先有講分你聽啊，kawan。Pokoknya𠊎事个啊，4點就來做，做到12點，11點人都無了，師傅。係吧？啊，燒燒燒燒燒啊，就好啊。也得半個點鐘啊，燒啊都。毋係賣食，也毋係賣賣。𠊎毋會做恁長時間个，毋像該飯店，這時間人做毋會超个。這你gaji又賺毋到。Dunia TikTok。該飯店時間做毋會超个啊，還會嚇死啊，過無時間啊。若無時間，𠊎講你聽，朝晨頭8點也去做，做到2點。師傅又該洗鑊嘛，你該哈，炒你又該洗，下洗洗四隻鑊嘛，五隻鑊嘛，你洗𠊎个，還能那燒，燒燒又在烤个爐啊。該麼好2點半啊，2點半上去洗目，該3點半又講个哈。不變啊，時間就哈，3點半就哈，做到暗晡夜10點啊，你點哦，哎，𠊎想，𠊎講𠊎無本事做這樣个事。哎，樣个咩？頭家問啊，你愛做麼个樣？啊，你毋愛做這廚房个，你對你愛做麼个樣？𠊎麼个𠊎都毋愛做了啊。就𠊎毋愛做了啦，你講麼个𠊎都毋愛做了啊，毋愛仰話个講。對錯个，𠊎有做這事啊，無本事个時間恁長个講。啊，這工錢𠊎無嫌你賺毋到，OK个講。食𠊎無嫌你時間恁長。𠊎時間你可以不用等个無啦，你看我用个幾多台來啊，我台來無變咯。𠊎意思咧，𠊎時間啊，咧係你講不用等个咧。係話sebenarnya話，根本沒有那個時間不用等，你啊，你啊，𠊎朝晨頭6點𠊎落去做啊。係啊，啊，𠊎6點䟘了，𠊎毋係8點䟘，6點䟘啊。啊，䟘𠊎開門了啊，該做得買東西啊。啊，暗晡夜做到6點鐘可以無啦？梗可以，12點鐘啊。你都你要atur，哎，根本𠊎講係你頭家，係𠊎頭家講，你想atur𠊎講，哦，恁樣無變咯。啊，你頭家咪你頭家了，𠊎敢做工人，𠊎berhak咯，講話咯。你辦𠊎鐳个，𠊎佮你做个。佢langsung問啊來啊。雖然係你頭家，做麼个時間分你啊，該無時間啊，仰般人家對毋住，𠊎要佮你做个嘛。Jadi咩算數啊？哎呀，這毋算數啊，佢還搏𠊎做無啊？𠊎都毋會做，𠊎想佮你做。佢也毋會佮𠊎算數，佢等𠊎睡。哦，𠊎毋會做，你無算數，𠊎也毋會做，𠊎也無識佢，仰般啊？𠊎無識佢。𠊎講，你講个時間佮𠊎算數，叫你真正毋會做啊，𠊎真毋會做啊，𠊎講啊。佢還問𠊎嘛，你真正毋會做啊，佢講啊。還問𠊎真正毋會做，就𠊎毋會做，就毋會做啊，𠊎講啊。𠊎講無時間，時間𠊎分你，照你講个哦。我對毋住咯，分你講个，係你頭家，係𠊎頭家，你行𠊎毋要了，𠊎講。我个面都轉色了，講呀，你都太硬了，哦，你夠硬，𠊎也硬，𠊎講啊啦。無變呢，你貪𠊎力，𠊎就貪若食。若个時間分𠊎貪毋到忒長，也得對毋住。腳矮咧，你都夠硬个，佢講，哎，清楚个，𠊎講个，無變个，佢講个，𠊎跟你做。𠊎先要當分你atur咯，𠊎講，𠊎無曉atur，𠊎自家都，雖然𠊎傳人類，tapi你莫卡𠊎卡𠊎，𠊎講，𠊎下落手分你卡，卡無會到，你卡到个。最重要个，莫受佢頭家鐳啊，自家係受頭家鐳，佢無必要講，你講啊，佢就啊，你講B，佢就B。𠊎無受你鐳，你講𠊎B，𠊎就啊了啊。哦，你講𠊎掃你鐳，哦，買就買啊，莫變下落買卡落啊，你買，買就買了，卡落了哦。